이거 안 받을 거예요? 파이토신 한 개 써보면 피부가 진정되는 게 느껴져서 2주도 안 돼서 또 주문하게 되잖아요. 근데 이번 달 3개 사면 10% 할인에 필름 30ml까지. 이 파이토신은요, 주사로 맞는 PDRN 성분이 그대로 들어간 쫀쫀한 슈가 코팅 진정 크림이에요. 이번에 함께 드리는 필름은 본품을 일회용 사이즈로 만든 미니팩. 여행 출장 갈 때 하나씩 꺼내 쓰기 딱 좋아요. 이걸 다 준다니깐요.